인생은 한 번밖에 없습니다. 그래서 행복해야만 합니다. 애써 고생하며 살다 보면 언젠가 낙이 올 것이라는 믿음은 틀렸습니다. 행복을 미래로 저축해 두었다가 훗날 꺼내 쓸 수 있다는 생각은 자신을 속이는 일입니다. 마음은 늘 채워지지 않는 허기로 가득하고 어깨 위에는 타인의 시선이 무거운 돌덩이처럼 얹혀 있지 않습니까? 실체 없는 내일을 위해 오늘이라는 가장 빛나는 선물을 짓밟고 있는 모습이 참으로 애처롭습니다. 세월은 기다려주지 않으며 죽음은 어느 날 예고 없이 문을 두드릴 것입니다. 지금 당장 마음의 고집을 꺾고 평온을 선택하지 않는다면 평생을 오지 않을 날들만 기다리는 노예로 생을 마감하게 될 것입니다. 더 늦기 전에 지금 이 순간의 순결 속에서 참된 자유를 찾아야 합니다. 일부 단 한 번뿐인 인생이라는 엄중한 사실. 흐르는 강물은 결코 같은 물로 두 번 흐르지 않습니다. 한 번 내뱉은 숨은 다시 돌아오지 않으며 무심히 흘려보낸 찰나의 시간은 세상 어디에도 흔적을 남기지 않습니다. 사람들은 마치 영원히 살 것처럼 욕심을 부리고 끝이 없는 것처럼 원망을 쌓으며 살아가지만 정작 자신의 생이 한 조각 연기처럼 덧없음을 깨닫는 이는 드뭅니다. 집을 늘리고 재물을 쌓으며 이름을 드높이는 일에 온 마음을 다하면서도 정작 그 집안에 머무는 자신의 마음이 얼마나 고독하게 여위어가는지는 살피지 않습니다. 만약 오늘 밤이 생에서 허락된 마지막 밤이라면 지금 쥐고 있는 그 사소한 미움과 불안을 끝까지 움켜쥐고 있겠습니까? 아니면 사랑하는 이의 손을 한 번 더 잡고 따뜻한 눈빛을 나누며 평온한 미소를 짓겠습니까? 죽음이라는 거울 앞에 서면 비로소 무엇이 참된 가치이고 무엇이 돌덩이인지 선명해지는데 왜 평상시에는 이를 망각한 채 껍데기만을 쫓으며 사는지 참으로 기이한 일입니다. 태어나는 순간부터 죽음이라는 목적지를 향해 한 걸음씩 나아가고 있는 여행자와 같습니다. 이 여행에는 연습도 없고 두 번의 기회도 주어지지 않습니다. 단 한 번뿐인 무대에서 지금 어떤 역할을 연기하고 있는지 스스로에게 물어야 합니다. 남들이 짜놓은 각본에 따라 억지 웃음을 지으며 타인의 박수를 갈망하고 있는 것은 아닙니까? 인생의 후반전에서 거울 속의 낯선 얼굴을 마주할 때 그곳에 비친 이가 진정 자기 자신인지 아니면 세상이 만든 허상인지 되돌아보아야 합니다. 살아있다는 것은 단순히 숨을 쉬는 행위가 아니라 자신의 존재가 뿜어내는 빛을 온전히 느끼는 과정입니다. 해는 서산으로 지고 바람은 쉼 없이 부는데 무엇을 기다리느라 그 귀한 발걸음을 멈추고 있습니까? 돈이 충분히 모이면 혹은 주변 상황이 좋아지면 그때서야 행복해지겠다고 말하는 것은 어리석은 변명에 불과합니다. 조건이 갖춰지기를 기다리는 이에게 평화는 절대로 먼저 찾아오지 않습니다. 꽃은 봄이 오기를 기다려 피어나지만 사람의 마음은 스스로 꽃을 피울 때 비로소 봄을 맞이하는 법입니다. 생이 단 한 번뿐이라는 사실은 슬픈 비극이 아니라 오늘을 가장 찬란하게 살아야 할 강력한 이유가 되어야 합니다. 길가에 굴러다니는 돌멩이 하나도 오랜 세월의 풍파를 견디며 그 자리에 있는데 자신의 마음 하나 다스리지 못해 짧은 생을 고통으로 채워서야 되겠습니까? 마주하는 모든 인연과 풍경은 찰나의 인연이 빚어낸 기적입니다. 옆에 있는 이의 온기나 창가로 스며드는 따스한 햇살, 그리고 가슴 속을 채우는 시원한 공기 하나하나가 다시는 반복되지 않을 유일한 축복임을 알아차려야 합니다. 이 엄중한 사실을 뼛속 깊이 새길 때 비로소 삶에서 불필요한 것들이 떨어져 나가기 시작할 것입니다. 비움은 버리는 것이 아니라 진정으로 소중한 것을 남기는 행위입니다. 인생이라는 배가 무거워 가라앉으려 한다면 아까운 마음을 버리고 배 위의 짐을 덜어내야 합니다. 그 짐들은 대개 타인의 시선이나 지나간 과거에 대한 후회, 그리고 아직 오지 않은 미래에 대한 막연한 불안들입니다.
이것들을 과감히 강물에 던져버릴 때 배는 가벼워지고 그제야 자유롭게 노를 저어 평온의 바다로 나아갈 수 있습니다. 단 한 번뿐 인생에서 가져가야 할 유일한 자산은 얼마나 많은 것을 소유했느냐가 아니라 얼마나 깊이 사랑하고 얼마나 평온하게 머물렀느냐 하는 마음의 흔적뿐입니다. 지난 세월의 여정 속에서 수많은 갈림길을 만납니다. 어떤 길은 화려해 보이고 어떤 길은 초라해 보일지 모르나 결국 모든 길은 단 하나의 진리로 통하게 되어 있습니다. 지금 이 순간 깨어 있지 않으면 그 어떤 영광도 무의미하다는 사실입니다. 지금 이 문장을 읽으며 자신의 숨소리를 느끼고 있습니까? 살아있음의 무게를 온전히 감당하며 지금 이 자리에서 행복할 준비가 되었습니까? 이 질문에 대한 답을 찾는 것이야말로 생애 가장 시급하고도 숭고한 과업입니다. 2부 내일의 안락을 위해 오늘의 미소를 유예하는 어리석음. 오늘만 참으면 내일은 편안해질 것이라는 착각에 빠져 소중한 생을 허비하고 있습니다. 지금의 고통이 미래의 훈장이 될 것이라 믿으며 가장 빛나야 할 현재의 눈동자를 스스로 가리고 살고 있습니다. 마치 가닿을 수 없는 수평선을 향해 끝없이 노를 젓는 사공처럼 늘 다음이라는 유령 같은 시간을 뒤쫓고 있지는 않습니까? 돈을 이만큼 모으면 혹은 자식이 자리를 잡으면 그때서야 비로소 크게 한번 웃어보겠노라 다짐하며 오늘을 희생합니다. 하지만 기다리는 그 완벽한 날은 달력을 아무리 넘겨도 결코 나타나지 않습니다. 하나의 산을 넘으면 또 다른 산이 앞을 가로막고 하나의 걱정을 해결하면 새로운 근심이 그 자리를 채우는 것이 삶의 생리이기 때문입니다. 행복은 저축할 수 있는 재물이 아닙니다. 지금 당장 꺼내 쓰지 않으면 내면의 창고 안에서 조용히 부패하여 사라지는 성질을 가지고 있습니다. 인생의 후반전에서 토해내는 탄식은 더 많이 가지지 못한 것에 대한 후회가 아니라 그때 더 많이 웃고 즐기지 못한 것에 대한 통안입니다. 평생을 집을 짓는 일에만 매달리느라 정작 그 집 안에서 따뜻한 차 한 잔 나누며 쉬어갈 시간을 스스로에게 허락하지 않는 모습이 참으로 안타깝습니다. 내일의 안락을 위해 오늘의 미소를 유예하는 순간 삶은 풍요로운 대지가 아니라 메마른 사막으로 변해갑니다. 가장 맛있는 열매를 훗날의 축제를 위해 남겨두고 자신은 늘 시들고 상한 열매만을 먹으며 배를 채운 이가 있었습니다. 세월이 흘러 마침내 축제의 날이 다가왔을 때 가장 좋은 옷을 입고 창고의 문을 열었으나 그곳에는 향기로운 과육 대신 검게 썩어 문드러진 악취만이 가득했습니다. 열매는 주인의 인색함을 기다려주지 않고 제 스스로의 생명력을 다해버린 것입니다. 마음의 기쁨 또한 이와 같아서 제때 누리지 않으면 흔적도 없이 사라져버립니다. 나중에 행복해지겠다고 말하는 것은 지금 피어난 꽃의 향기를 맡지 않고 꽃이 진 뒤에 그 향기를 그리워하겠다는 말과 같습니다. 무엇을 위해 이토록 가혹하게 스스로를 몰아세우고 있습니까? 세상이 말하는 성공의 기준에 맞추기 위해 혹은 남들에게 뒤처지지 않겠다는 강박 때문에 지금 이 순간의 순결을 낭비하고 있지는 않습니까? 진정으로 자신을 돌보는 법을 잊어버린 채 껍데기뿐인 안락을 위해 속절없이 시간을 태우는 뒷모습이 애처롭기 그지없습니다. 마음의 평화는 외부의 조건이 완벽하게 갖추어졌을 때 찾아오는 배당금이 아닙니다. 오히려 거친 비바람이 몰아치는 한복판에서도 지금 이대로 충분하다는 사실을 깨닫는 이만이 누릴 수 있는 특권입니다. 지나온 세월을 돌이켜보아도 노심초사하며 준비했던 내일들 중에 진정으로 구원을 해준 날은 단 하루도 없었을 것입니다. 내일은 내일의 태양이 뜬다는 말은 내일의 짐을 오늘 미리 짊어지지 말라는 경계의 의미입니다. 가질 수 있는 유일한 영토는 오직 지금 이 발바닥이 닿아 있는 한 뼘의 땅뿐입니다. 그 범위를 벗어난 모든 걱정은 마음이 지어낸 허망한 장난에 불과합니다. 잊지도 않은 유령과 싸우느라 기력을 소진하며
정작 곁에 있는 인연의 소중함을 보지 못하는 일이 반복되고 있습니다. 지금 당장 자신의 손을 내려다 보십시오. 이 손으로 누군가의 눈물을 닦아주고 따뜻한 위로의 말을 건네며 살아있음의 경이로움을 느끼는 것보다 더 시급한 일은 없습니다. 미래를 위해 현재를 희생하는 습관은 중독과 같아서 막상 풍요가 찾아와도 그것을 누리는 법을 몰라 또 다른 미래를 걱정하게 됩니다. 행복은 능력이자 습관입니다. 지금 이 순간 찻잔에서 피어오르는 김을 보며 미소 짓지 못하는 사람은 훗날 황금 방석 위에 앉아도 결코 만족을 알지 못합니다. 삶의 긴 여정 속에서 진정으로 경계해야 할 것은 실패가 아니라 단 한 번도 진심으로 행복해보지 못한 채 늙어가는 일입니다. 미소를 내일로 미루지 마십시오. 평온을 타인의 승낙 뒤로 미루지 마십시오. 들이쉬고 내쉬는 그 한 번의 호흡 속에 온 세상의 비밀이 담겨 있으며 짓는 작은 미소 하나에 생의 모든 목적이 들어 있습니다. 영혼이 굶주리고 있는데 육신의 안락만을 쫓는 것은 뿌리가 썩어가는데 잎사귀에 물을 주는 것과 다를 바 없습니다. 무거운 짐을 내려놓고 존재가 지금 이 자리에서 얼마나 찬란하게 빛나고 있는지 가만히 응시해야 합니다. 3부, 당신이 지금 이 순간 반드시 행복해야만 하는 이유. 행복해지는 것이 이기적인 욕심이라 여기며 스스로를 검열하고 있지는 않습니까? 타인을 위해 희생하고 고통을 견디는 것만이 고귀한 덕목이라 믿으며 자신의 가슴이 새카맣게 타들어가는 것을 방치하고 있지는 않습니까? 참으로 안타까운 일입니다. 스스로 불행한데 어떻게 주변을 밝힐 수 있으며 자신의 마음이 가시밭길인데 어떻게 타인에게 꽃길을 내어줄 수 있겠습니까? 행복은 선택사항이 아니라 이 세상을 살아가는 이들이 반드시 완수해야 할 가장 숭고한 책임입니다. 자신이 평온해야 곁에 머무는 이들이 쉴 그늘이 생기고 스스로가 맑아야 마주하는 이들이 자신의 일그러진 얼굴을 바로 볼 수 있는 법입니다. 마른 우물에서 물을 길어 올릴 수 없듯이 자신을 사랑하지 못하는 이는 타인에게 진정한 사랑을 전할 수 없습니다. 종종 가족을 위해 혹은 자식을 위해 희생한다고 말하지만 그 희생 뒤에 숨겨진 그늘진 얼굴은 사랑하는 이들에게 소리 없는 압박과 부채감을 안겨줄 뿐입니다. 부모가 불행하면서 자식이 행복하기를 바라는 것은 뿌리가 썩어가는 나무에서 달콤한 열매가 맺히기를 기다리는 것과 같습니다. 그러므로 지금 이 순간 행복을 선택하는 것은 오직 자신만을 위한 일이 아닙니다. 그것은 인연 맺은 모든 생명을 향한 가장 크고 깊은 자비의 실천입니다. 삶의 긴 여정 속에서 마주하는 모든 고통의 근원을 들여다보십시오. 그것은 대개 아직 부족하다는 결핍의 마음에서 시작됩니다. 무언가 더 채워야만 혹은 무언가 더 이루어야만 가치 있는 존재가 된다는 그릇된 믿음이 쉼없이 채찍질하고 있습니다. 하지만 들판에 핀 이름 모를 풀꽃이 자신의 존재 증명을 위해 박수를 갈망합니까? 하늘을 흐르는 구름이 더 높은 곳에 닿지 못해 괴로워합니까? 존재하는 모든 것은 그 자체로 이미 완전하며 생명의 불꽃을 태우는 것만으로도 충분한 찬사를 받을 자격이 있습니다. 세월은 기다려주지 않고 쏜살같이 흐릅니다. 인생의 후반전에 접어들어 뒤를 돌아보았을 때 남는 것은 화려한 업적이 아니라 진심으로 웃었던 찰나의 기억들 뿐입니다. 번뇌라는 것은 마치 밤하늘의 안개와 같아서 마음에 해가 뜨면 흔적도 없이 사라질 허상에 불과합니다. 왜 있지도 않은 안개 속을 헤매며 스스로를 고립시키고 있습니까? 지금 당장 마음의 눈을 부릅뜨고 발밑에 놓인 행복의 씨앗을 발견하십시오. 행복은 거창한 성취 뒤에 숨어있는 보물이 아니라 지금 마시는 물 한 잔의 시원함 속에 혹은 뺨을 스치는 바람의 부드러움 속에 이미 깃들어 있습니다. 흔히 삶을 전쟁터라 부르며 늘 무장한 채 살아갑니다. 누군가를 이겨야 하고 무언가를 쟁취해야만 생존할 수 있다는 강박이 옥죄고 있습니다. 그러나
진정한 승리는 타인을 굴복시키는 것이 아니라 자신의 불안을 잠재우고 고요한 평온에 머무는 것입니다. 마음이 소란스러운 자는 황금 궁궐에 있어도 지옥을 살고, 마음이 평화로운 자는 거친 들판에 누워도 극락을 경험합니다. 지금 반드시 행복해야 하는 이유는 마음이 곧 자신이 사는 세계의 전부이기 때문입니다. 4부, 행복할 권리. 누구에게나 태어날 때부터 주어진 고귀한 권리가 있으니 그것은 바로 행복해질 권리입니다. 행복을 어떤 특별한 성취나 보상의 결과로 여기지만 사실 행복은 존재 자체에 깃든 당연한 이치와 같습니다. 세상의 기준에 맞추느라 정작 자신의 마음을 소외시키고 있지는 않은지 깊이 되돌아보아야 합니다. 착한 사람이라는 소리를 듣기 위해 자신의 상처를 감추고 억지 웃음을 짓는 것은 스스로에 대한 가해와 다를 바 없습니다. 타인의 기대를 만족시키는 일이 과연 자신의 영혼을 살찌우는 일보다 중요합니까? 남의 눈에 비친 모습을 가꾸느라 정작 내 안의 등불이 꺼져가는 줄도 모른 채 살아갑니다. 진정으로 행복할 권리를 되찾기 위해서는 먼저 타인의 시선이라는 감옥에서 당당히 걸어 나와야 합니다. 세상은 끊임없이 무언가가 되어야 한다고 강요합니다. 좋은 부모나 유능한 직업인 혹은 효성, 지극한 자식이라는 이름표 뒤에 숨어 정작 알맹이인 본연의 모습은 숨을 죽이고 있습니다. 이름표들이 주는 무게 때문에 어깨가 휘어지고 마음이 병드는데도 왜 그것을 내려놓는 것을 두려워합니까? 혹시 껍데기들을 잃어버리면 자신의 가치가 사라질 것이라 믿고 있는 것은 아닙니까? 하지만 진정한 권리는 누군가에게 인정받아 얻어내는 것이 아니라 이미 내 안에 갖춰져 있는 것을 온전히 누리는 것입니다. 비바람에 젖은 옷을 벗어 던져야 몸이 가벼워지듯 타인의 판단이라는 젖은 옷을 과감히 벗어 던지십시오. 삶의 긴 여정 속에서 너무나 자주 자신을 뒷순위로 밀쳐두었습니다. 남을 배려한다는 명목 아래 자신의 고통을 외면하고 평화를 지킨다는 핑계로 진심을 억눌러 왔습니다. 그렇게 쌓인 억울함과 슬픔이 가슴속 깊은 곳에서 단단한 응어리가 되어 괴롭히고 있지 않습니까? 이제는 자신에게 사과해야 할 시간입니다. 가장 가까운 곳에서 고생해온 마음을 다독이며 이제는 행복해도 괜찮다고 소리 높여 선언하십시오. 이것은 오만함이 아니라 생명의 존엄성을 회복하는 가장 경건한 의식입니다. 스스로를 귀하게 여기지 않는데 세상 그 누가 귀하게 대접하겠습니까? 행복할 권리를 행사한다는 것은 자신의 마음밭에 독초가 자라지 않도록 돌보는 일입니다. 미움과 질투 혹은 비교와 열등감이라는 독초를 뽑아내고 그 자리에 평온의 씨앗을 심는 것이야말로 진정한 권리의 실현입니다. 과거의 실수가 발목을 잡고 미래의 불안이 앞길을 가로막을 때 권리는 침해당하기 쉽습니다. 지나온 세월의 얼룩은 이미 마른 지 오래인데 왜 아직도 그 얼룩을 지우느라 오늘을 허비합니까? 지은 업이 무거울지라도 지금 이 순간 참회하고 행복을 선택하는 순간 업의 사슬은 끊어지기 시작합니다. 죄책감이라는 감옥에 스스로를 가두고 행복을 거부하는 것은 지혜로운 행동이 아닙니다. 오히려 환하게 웃으며 밝은 빛으로 나아가는 것이 세상의 모든 어둠을 씻어내는 가장 빠른 길입니다. 누려야 할 권리는 거창한 것이 아닙니다. 하고 싶은 말을 용기 있게 내뱉는 것이나 싫은 것은 싫다고 거절하는 것, 그리고 고단할 때 아무 눈치 보지 않고 푹 쉬는 것에서부터 시작됩니다. 작은 자유들이 모여 행복이라는 거대한 강물을 이룹니다. 남들의 박수를 받기 위해 무대 위에서 춤추는 광대의 삶을 멈추고 이제는 관객석으로 내려와 자신의 삶을 느긋하게 관조하십시오. 그곳에 비로소 진정한 평화가 있고 그 누구도 뺏을 수 없는 단단한 행복의 권리가 살아 숨쉽니다. 5부, 행복을 선택하는 용기. 행복은 거저 주어지는 행운이 아니라 매 순간 치열하게 가려내는 선택의 결과입니다. 상황이 좋아지면 마음이 편안해질 것이라 믿지만
사실은 마음을 먼저 결정해야 상황이 보이기 시작합니다. 지금 당장 괴로움을 내려놓겠다는 결단 없이 외부의 변화만을 기다리는 것은 닻을 올리지 않고 필사적으로 노를 젓는 것과 같습니다. 무엇이 이토록 마음을 무겁게 짓누르고 있습니까? 남들에게 뒤처질지 모른다는 불안입니까가 아니면 손에 쥔 것을 놓치면 무너질 것 같다는 공포입니까? 움켜쥔 것들이 실은 보호하는 방패가 아니라 가두는 창살은 아닌지 냉정하게 자문해 보아야 합니다. 참된 용기는 더 많이 가지는 데 있는 것이 아니라 더 이상 필요 없는 것을 기꺼이 놓아주는 데 있습니다. 길을 가던 나그네가 커다란 바위가 앞길을 막고 있다고 원망하며 멈춰 서 있었습니다. 바위를 치워달라고 하늘에 기도하고 바위를 발로 차며 분노했지만 바위는 꿈쩍도 하지 않았습니다. 지나가던 노인이 바위를 치우려 하지 말고 바위를 징검다리 삼아 위로 올라가 보라고 일러주었습니다. 바위 위로 올라서자 전에는 보이지 않던 먼 길의 풍경과 시원한 바람이 온몸을 감쌌습니다. 맞닥뜨린 시련과 집착도 이와 같습니다. 제거해야 할 장애물로만 본다면 평생을 분노 속에 살겠지만 관점을 바꾸어 성장의 계기로 삼는다면 평온의 높은 곳으로 인도하는 발판이 됩니다. 세상은 끊임없이 흔들어 깨우며 불안을 조장합니다. 지금 행복하면 나중에 큰 화를 당할지 모른다는 막연한 두려움이 쉼없이 채찍질합니다. 그러나 기억하십시오. 행복을 선택하는 데에는 그 어떤 자격도 조건도 필요하지 않습니다. 지금 이 순간 숨을 쉬고 있다는 사실만으로도 평온할 권리가 충분합니다. 남들이 정해놓은 성공의 궤도에서 잠시 이탈하더라도 내면이 가리키는 평화의 방향을 따르는 자가 진정으로 강한 사람입니다. 흔들리는 파도 위에서도 중심을 잡는 배처럼 외부의 소란에 상관없이 마음의 평정을 유지하는 힘을 길러야 합니다. 가치는 외부의 평가에서 나오는 것이 아닙니다. 얼마나 높은 자리에 올랐는지 혹은 얼마나 넓은 집에 사는지에 따라 자신의 크기를 결정짓는 것은 바람이 불면 흩어지는 모래성을 쌓는 것과 같습니다. 진정한 자존감은 아무것도 소유하지 않았을 때조차 존재 자체를 긍정하는 당당함에서 나옵니다. 남들의 박수 소리에 귀를 내어주지 말고 자신의 심장 소리에 귀를 기울이십시오. 스스로를 귀하게 여기는 용기가 있을 때 비로소 세상의 시비로부터 자유로워질 수 있습니다. 마음의 평화는 복잡한 이론을 배우거나 특별한 수행을 거쳐야만 얻을 수 있는 비기가 아닙니다. 지금 당장 불필요한 걱정을 멈추고 입가에 작은 미소를 띄우는 것만으로도 평화는 시작됩니다. 복잡하게 얽힌 생각의 타래를 하나씩 풀어내며 단순해지십시오. 삶이 단순해질수록 진리는 명확해지고 행복은 더욱 선명해집니다. 과거의 후회와 미래의 불안이라는 두 도둑에게 소중한 현재를 도둑맞지 않도록 마음의 문을 굳게 지키십시오. 오늘 하루를 온전히 자신의 것으로 만드는 용기야말로 가장 위대한 수행입니다. 6부 지금 행복해지는 법. 세상의 소란에 휩쓸리지 않고 중심을 잡는 일은 거친 파도 위에서 조용히 명상에 잠기는 것과 같습니다. 눈을 뜨는 순간부터 감는 찰나까지 도처에서 소음이 들려오고 마음은 잠시도 쉴 틈 없이 앞뒤로 요동칩니다. 무엇을 위해 그토록 분주하게 움직이는지도 모른 채 습관처럼 앞만 보고 달리고 있지는 않은지 살펴야 합니다. 가만히 앉아 있는 것을 불안해하며 끊임없이 무언가를 해야만 살아있다는 안도감을 느끼는 것은 마음이 병들었다는 신호입니다. 멈춤을 도태라 여기고 여백을 낭비라 치부하는 조급함이 오히려 생의 가장 소중한 순간들을 갉아먹고 있음을 알아야 합니다. 진정한 평화는 모든 소음이 사라진 깊은 산속이 아니라 소음 한복판에서도 흔들리지 않는 마음의 중심을 세우는 데 있습니다. 거울 속의 얼굴이 일그러져 보인다면 거울을 닦을 것이 아니라 자신의 얼굴을 먼저 살펴야 하는 법입니다. 세상이 소란스러운 것이 아니라 그 세상을 바라보는 마음의 거울에
욕심과 불안의 먼지가 쌓여 있는 것은 아닌지 의심해 보아야 합니다. 분노가 치밀어 오를 때 즉시 화를 내는 것은 쉽지만 화가 일어나는 그 순간을 조용히 관찰하는 것은 위대한 기술입니다. 생각이 일어날 때마다 그것이 실체가 없는 구름임을 알아차리고 다시 자신의 호흡으로 돌아오는 연습을 반복하십시오. 들이마시는 숨에 고요함을 담고 내뱉는 숨에 마음의 찌꺼기를 실어보낼 때 마음은 즉시 맑은 호수처럼 평온해집니다. 복잡한 세상 속에서 길을 잃지 않는 유일한 방법은 내면의 단단한 평화의 닻을 내리는 일입니다. 안개 낀 강을 건너던 사공이 있었습니다. 멀리서 빈 배가 다가와 자신의 배를 들이받았을 때 사공은 그저 미소를 지으며 배를 다시 밀어냈습니다. 만약 그 배에 사람이 타고 있었다면 사공은 화를 내며 삿대질을 했겠지만 배가 비어 있었기에 분노가 일어날 자리가 없었던 것입니다. 세상의 모든 시비와 갈등을 주인이 없는 빈 배로 여기는 훈련을 하십시오. 누군가의 비난이나 갑작스러운 불운도 그저 흘러가는 빈 배일 뿐인데 왜 거기에 소중한 감정을 실어 무겁게 만듭니까? 마음을 비우면 그 어떤 부딪힘도 상처가 되지 않고 흐르는 강물처럼 유연하게 삶을 건널 수 있습니다. 생각과 생각 사이에 그 짧은 고요를 발견하고 그 속에 머무는 시간을 조금씩 늘려가는 것이 참된 지혜입니다. 복잡하게 얽힌 마음의 실타래를 억지로 풀려 하지 말고 그저 가만히 바라보기만 해도 매듭은 스스로 느슨해집니다. 애쓰지 않아도 물은 흐르고 노력하지 않아도 해는 저무는 법이니 자연의 섭리에 마음을 맡기고 평온을 누리십시오. 일상의 모든 행위가 곧 깨달음의 과정이요 수행이 되어야 합니다. 밥을 먹을 때는 오직 씹는 행위에만 집중하고 길을 걸을 때는 발바닥에 닿는 지면의 촉감을 온전히 느끼십시오. 과거에 묶여 있거나 미래로 달아나는 마음을 붙잡아 현재라는 좁은 문으로 통과시키는 노력을 멈추지 마십시오. 이 작은 정성들이 쌓여 거대한 마음의 성벽을 이루고 세상의 어떤 풍파에도 흔들리지 않는 부동심을 선물할 것입니다. 상황을 탓하지 않고 상황을 대하는 마음가짐을 다스려야 합니다. 평화를 회복하는 기술은 다름 아닌 내면을 향해 따뜻하고 관대한 시선을 던지는 일에서 시작됩니다. 아무리 험한 길이라도 한 걸음씩 정성을 다해 걷는다면 목적지에 닿지 못할 이유는 없습니다. 복잡한 생각의 감옥에서 걸어나와 오직 숨을 쉬고 있음에 감사하는 마음으로 하루를 채워나가십시오. 7부 한 번뿐인 인생의 행복. 이토록 긴 여정을 돌아보니 모든 것이 꿈결 같고 찰나의 환영처럼 느껴집니다. 태어나고 죽는 것은 호흡의 들숨과 날숨처럼 자연스러운 순리이며 그 사이에 짧은 머무름을 인생이라 부릅니다. 한 번뿐인 생의 무대가 막을 내릴 때 무엇을 남기고 갈 것인가를 고민하기보다 지금 이 순간 얼마나 깊이 존재했는가를 자문해 보십시오. 진정한 완성은 높은 곳에 오르는 것이 아니라 가장 낮은 곳에서 평온을 발견하고 그 평화로운 마음을 널리 나누는 일입니다. 지나온 세월의 구비마다 흘렸던 눈물과 땀방울은 모두 원석을 세공하기 위한 정교한 손길이었음을 깨달아야 합니다. 그 어떤 고통도 헛된 것은 없었으며 그 어떤 시련도 파괴하기 위함이 아니라 진정한 본연의 모습으로 인도하기 위한 채찍질이었습니다. 찰나의 생을 영원한 기쁨으로 채우는 비결은 멀리 있지 않습니다. 지금 마주하는 이의 눈동자 속에서 신성을 발견하고 발밑에 밟히는 흙의 감촉에서 대지의 자애로움을 느끼는 것이 곧 해탈입니다. 인생은 한 번뿐이기에 더욱 아름답고 행복해야만 할 이유가 차고 넘칩니다. 다시는 돌아오지 않을 오늘이라는 선물에 감사하며 스스로가 삶에서 가장 존귀한 존재임을 잊지 마십시오. 욕심의 눈을 감으면 지혜의 눈이 떠지고 원망의 문을 닫으면 자비의 창이 열립니다. 남은 생을 환하게 밝힐 등불은 외부에서 가져오는 것이 아니라 이미 내면에서 타오르고 있는 평온의 불꽃임을 확신하십시오.
꽃은 지기 위해 피는 것이 아니라 피어 있는 그 순간을 온전히 누리기 위해 존재합니다. 인생의 끝자락에서 후회라는 어둠이 몰려오지 않도록 지금 당장 가슴 속에 숨겨둔 사랑을 꺼내어 표현하십시오. 미워하던 마음을 거두고 인연의 끈을 가볍게 놓아줄 때 비로소 영혼은 자유로운 날개를 펴니다. 살아있음의 경이로움을 매 순간 찬탄하며 허락된 행복을 단 한 방울도 남김없이 음미하십시오. 이것이 바로 한 번뿐인 인생에 대한 가장 예의 바른 태도이자 지혜로운 마침표입니다. 이제 마음의 짐을 완전히 내려놓고 평화로운 안식의 바다로 나아가십시오. 발걸음이 닿는 곳마다 꽃향기가 피어나고 목소리가 머무는 곳마다 평온의 노래가 울려 퍼지기를 기원합니다. 생의 마지막 순간에 미소 지으며 참으로 아름다운 여행이었다고 고백할 수 있기를 진심으로 축원합니다. 과거의 상처는 강물에 씻어보내고 미래의 걱정은 바람에 날려보내십시오. 오직 지금 여기 오롯이 깨어있는 영혼이 세상에서 가장 빛나는 태양임을 믿으십시오. 모든 생명이 평온하기를, 모든 인연이 자유롭기를 간절한 마음으로 축복합니다. 삶에 늘 고요한 기쁨이 샘물처럼 솟아나기를 바랍니다. 어둠 속에서도 길을 잃지 않는 지혜의 별이 머리 위를 비출 것입니다. 고단했던 삶의 여정 끝에 만나는 가장 달콤한 휴식이 함께하기를 기원합니다. 행복하십시오. 그리고 또 행복하십시오. 평온한 마음이 곧 이 세상의 행복이며 그 평온이 곧 인류의 안식처가 될 것입니다.